우리 2018년 세월을 사춘기를 맞아 이리고등학교에서 저희 때 잊어서는 안 될 행사를 의미있게 기억하고자 합니다. 네, 감사합니다. 안 보이죠? 네, 그럼 양쪽에서 학생들 입장하겠습니다. 입장. 이때도 하고 있어요. 내가 뭔가 했어야지. 얼마 영광. 사진 찍어도 다 보였을 때니까 우리 일하는 모습 중에 살 때. 자, 그 다음 순서로 우리 이리고등학교 학생이 쓴 추모시 낭송이 있겠습니다. 박재호 학생은 앞으로 나와주세요. 제가 그냥 놀까봐 잠깐 다시 틀어줘. 다시 처음부터 기다려. 얼마나 두려웠습니까? 향기가 피어나는 그대 몸에 눈물이가 그치기 전 떨어져야 했던 당신의 흐느끼만 얼마나 무거운 발걸음이었습니까? 당신을 향하던 사람들이 슬픔으로 변할 것을 알았을 때 당신의 떨어지지 않던 발걸음은 돌아오지 않을 길을 가야 했던 당신을 배웅을 주기도 하지 못한 채 보내야 했던 많은 눈물들이 바다를 이루어 당신을 흘려보내길 원합니다. 사랑받아 마땅히 부며 소중했던 당신과 당신에게 눈물을 주어야 했던 우리의 마음에 더는 한이 서리지 않길 바랍니다. 우리 몸에 져버린 아름다운 꽃들에게 우리의 눈물이 나룻배를 띄워줘
그들이 편하게 떠날 안식을 찾아주기를. 그렇게 우리 마음속에 당신을 향한 그리움만이 오래도록 남기를. 우리 거 괜찮을 것 같아. 네, 그 다음은 우리 함께 준비한 천개의 바람 노래를 다 같이 합창하도록 하겠습니다. 대표 선창자로 2학년 홍유준 학생이 앞으로 나오겠습니다. 큰 박수로 맞이해주세요. 이때도 있어야 되죠. 시야. 좀 더 앞으로 하자. 말해. 좀 더 앞으로. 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 됐어. 나 말. 들어와. 안 보이지? 안 보여. 괜찮아. 그냥 냅둬. 계속 있어. 나의 상징 앞에서 울지 마요. 나는 나는 잠들어 있지 않아요. 제발 나에게 오지 말아요. 나는 저기에 저기에 바람이 되어줘. 저 넓은 하늘 위를 자유롭게 하고 있죠. 저기 한 3분 있어야 돼요? 가을에 꽃씨들을 비추는 이거 옆으로 빠져도 안 보이잖아. 옆으로 빠지면 안 보이잖아. 겨울에 다이아몬드처럼 반짝이는 눈이 내게요. 아침에 종갓이 되어 잠든 당신을 깨워줄게요.
너무 방해해주셔서 감사하고요. 다시는 이런 일이 있어서는 안 되겠죠? 네, 오늘 모두 다시는 이런 일이 일어나지 않기를 바라는 마음으로 모두 수고 많이 하셨고요. 그 다음에 학생회 임원들 앞에서 퇴장 준비해주세요. 그냥 끝난 거예요? 무슨 마이크 꺼줘야 되잖아. 일단 아 근데 이거 나왔다. 끝에. 인정한 거. 어. 아무래도 뭐 아이폰을 찍었어? 야 옆에 막 걸리적거리게 오는 애들 편집되나? 문제를 없앨 수 있어? 어떤 누가 편집을 잘해? 아닌데? 야 아니야. 아닌데? 와 이걸로 사람 찍어도 되겠다. 형 무선 마이크 꺼야 되지 않아요? 정리해야지. 응? 이거 뺄? 아직 기다려봐. 기다려. 이거 긴 마이크 빼도 되냐 물어봐. 야 민호야.